안녕하세요. 우리는 공일지입니다. 네. 진짜 잘했어. 이렇게 해요. 비가 막 많이 오지 않아. 양손으로 우산을 들어주는 우리 채리 씨. 내가 들게. 그래서 저는 구글 번역기 이렇게 부탁을 할 거예요. 봐봐. 우와. 뭐야 이거 어플이야. 구글 번역기. 구글 번역기. 짱 좋다. 짱 좋지. 짱해. 여러분 너무 귀엽죠. 아우. 배불러. 나도. 난 약간 딱 기분 좋게 배불러. 아. 아. 비둘기 싫어. 저 포떡 소리가 너무 소름 돋았어. 신aminously. 아스파라재. 신남네. 신남네. 오랜만에 때라고, 신남네. 신남네. 신능해. 신남네. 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 어두운 불빛 아래, 촛불 하나. 아휴. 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 더 준 너였잖아 인지도 해봐요 안녕 내일랑